สัมมาสัมพุทธัสสะ สาวัง คุณัง จิ วิจาระนัง เตจัง สิทธิกัมมัง ธัมมัง สัจจัง นิพพานัง โมกขัง ทวิตุกขตะ ตานัง เท ตานัง เวทิตัพพัง ตีติ สาธะโว ดูราโสตุจะนะสัปปุริสะตังหลาย ตังหลายจุ่งตั้งโสตาประสาทหูดาฟัง ยังรัสธรรมมาเตสนานี้เต๊อะ ก็จักเป๋นมังคละแก่เฮาตังหลาย คือได้มีธรรมเตสนาอันจื้อว่ามหาทิพพมนต์ดวงนี้มาเตสนาในสัณฐาน คือเคหะหอเรือนแห่งต๋นนั้น ก็จักเป๋นมังคละอันประเสริฐมากนัก แก่ปุคคละตังหลายฝูงนั้น ประก๋านนึ่งก็ป๊นจากสัพพะโรคาพยาธิ และเคราะห์เกณฑ์ อุบาท อนตรายตังหลายตังมวลนั้นแล ปางเมื่อพระพุทธเจ้าต๋นจื้อว่าวิปัสสี หากเตสนาตรัสมาแล้วนั้น ยังมีเตสนาอันเป๋นคาถาบาลีไว้ว่า อัฏฐกาเล ตุกตะตานัง นามะ ดังนี้ ยังมีตุกตะสองคนผัวเมียเมื่อก่อนวันนั้น ก็ได้อาศัยตูบอันน้อย ตูบอันน้อยอยู่กับอันดิน หาเจ๊าหาข้าวของจักกิ๋นจักตานบ่ได้ เป๋นตุ๊กข์ยากไร้แต๊นักหนา ก็อุตส่าห์อยู่ต๋ามคติวิสัยแห่ง ติวิสัยต๋ามยถากรรมแห่งต๋น คือบ่หื้อบาปเกิดขึ้นกับต๋น หากิ๋นด้วยชอบ ประกอบด้วยสุจริตธรรม คือออกไปแสวงหา ขอตานข้าวแห่งต๋นตัง แห่งคนตังหลายได้มามากน้อยเต้าใดก็ดี ก็อุตส่าห์ตัดสินใจ๋เอาไว้หื้อตานเสียส่วนนึ่ง เอาไว้กิ๋นเสียส่วนนึ่งบ่ขาด และได้หื้อตานแก่ภิกขุสามเณรอันจะเดินเอาข้าวบิณฑบาต ข้าว ข้าวตุ๊กวันบ่ขาด เอกติวะสัง ยังมีในวันนึ่ง ยังมีคนเฒ่าชราคนนึ่ง เปื้อว่าจักใค่ผดคนสงสารเอ็นดูตุ๊กตะสองผัวเมีย ได้หื้อ ได้ สองผัวเมียหื้อได้ป๊นตุ๊กข์ หื้อได้เถิงสุข จึงได้ไปเข้านิมิตกำฝันนะ สงสารหลานมากนัก บัดนี้เมื่อหลานอยากได้เข้าของเงินคำดังอั้น เถิงรุ่งดังอั้น กั๋นเถิงรุ่งแจ้งมาแล้ว หลานฮักจุ่งออกไปผ่อดูตังนอกบ้านนั้นเต๊อะ ก็จักมีของหมายไว้หื้อหลานนั้นดังอั้นแล้ว ก็จักได้หันยังรูดิน รูตี้นึ่งดังอั้น ส่วนจายตุ๊กตะผู้นั้นก็ อันนั้นกั๋นเล็ง กั๋นสะดุ้งตื่นขึ้นมาแล้ว ก็จ๋ำเอากำฝันคนเฒ่าชราหากมาบอก มาบอกเข้านิมิตกำฝันของต๋น ฉันนั้นแล้ว กั๋นว่ารุ่งเจ๊าขึ้นมา ก็ออกจากบ้านของต๋นไปเลียบเล็งดูแลยัง ยังไปเล็งรู้ ไปเล็งดูแลไปต๋ามรอบๆ ขอบบ้านของต๋น ก็ได้หันใส่รูนั้นแต๊ ต๋ามป้อลุงเฒ่าหากบอกอันนั้นแต๊ ก็หามายังไม้เลี่ยมแหลมเล่มนึ่ง แล้วก็เอาขุดลงไป ก็มาจวบปบใส่หอยใบนึ่งอันอยู่ในฮูนั้น ก็ได้อุ้มเอาหอยใบนั้นออกมา แล้วเอามาเปิดดูในเฮือนตูบน้อยแห่งต๋น โดยคนจาวบ้านบ่ได้ฮู้ได้หันตวย กั๋นเปิดดูก็หันใส่ยังคำ อันมีในหายนั้นเต๋มหายมากนัก แล้วจายตุ๊กตะก็ได้เรียกร้องเมียแห่ง ต๋นได้มาผ่อก่อยดูยังไหคำใบนั้น ก็จึงถามดูเหตุผล อันผัวต๋นได้ไหคำนั้นมาว่า สูไปได้ไหคำตี้ใดมานั้นจา เมื่อนั้นจายผู้เป๋นผัวก็บอกว่า รัตติยา ในคืนนี้คนเฒ่าชราผู้นึ่งมาบอกข่าวนิมิตกำฝันดังกล่าวแล้วแต่ไปหลัง ส่วนนางผู้เป๋นเมียกั๋นได้ยินดังอั้นก็มีปีติยินดีมากนัก นางผู้เป๋นเมียจึงถามจายผู้เป๋นผัวว่า ด้วยเตจะพละกุศลอันใดจา จึงมาได้ไหคำนั้นจา จายผู้เป๋นผัวจึงกล่าวมา กุสลังปุญญัง คือว่าบุญกุศลผลบุญของเฮา ในภวจาติปางก่อน ได้กระตำบุญกุศลหื้อตานแก่ภิกขุสังฆะเจ้า อันมาเอาข้าวบิณฑบาตนั้นนา ตี้เขาได้มาต๋าม ตี้เขาได้ตานเสียส่วนนึ่ง เอาไว้กิ๋นเสียส่วนนึ่งนั้นนา แต่และต่อไปภายหน้า เขาตังสองจักกระตำสันใดดี ก็สันใดดี คือคำของเฮานาก็มีมาก จายผู้เป๋นผัวจึงกล่าวว่า เขาจักกระตำปลูกสร้างเฮือนหอของเฮาหื้อดีเสียก่อน เหตุว่าเฮือนตูบน้อยของเฮาบ่ดีบ่งาม บ่มั่นบ่กุงถาวร บ่ป๊นจากดินจากทรายเตื้อ และส่วนเมียก็ว่าดีดี และเมื่อนั้นจายผู้เป๋นผัวก็เอายังคำอันมีในไหนั้นออกมาแล้วเอาไปขายในเมือง แล้วจายผู้นั้นก็ออกไปหาศาลาผู้จ้างแป๋งเฮือน ก็เป๋นอันหายากนัก เหตุว่าคนตังหลายในละแวกนั้น เป๋นคนกั้นคนอยากเหมือนกั๋น แม่นว่าฝูง หมู่บ้าน จองเดียวกั๋นก็บ่มีใน บ่มีใผจักเข้าใจ๋แป๋งเฮือนได้สักคน บางพ่องก็ใจ๊ ก็โจตนากั๋นว่ากำกึ๊ดมันจักเอาเงินตี้ไหนมาสร้างมาแป๋งเฮือนนั้น อันจาคนหญิงจายตังหลายเขาก็บ่ฮู้ว่าจายผู้นั้นได้ไหคำ และว่าอั้น ส่วนจายตุ๊กตะผู้นั้นก็ไปเซาะหาศาลาผู้จ้างแป๋งเฮือน ก็ได้ไปว่าจ้างศาลายังเมืองตักกศิลาปู๊น และก็ตกลงราคาก้าจ้างแป๋งเฮือนว่า ศาลาจะเอาก้าแป๋งสักเต้าใด จาศาลาก็ว่าเอาก้ากหาปณะคำปันนึ่ง กั๋นว่าสองขาผัวเมียได้ตกลงก้าจ้างกั๋นแล้ว เขาตังสองผัวเมียก็ปิ๊กปอกคืนเมือสู่แห่งตี้อยู่แห่งต๋นก็มีวันนั้น และว่า และบ่นานเต้าใด ศาลาจ้างแป๋งเฮือนก็เอาเครื่องไม้ครัวมือของต๋นออกจากเมืองไป กาละยามนั้นแล กั๋นมารอดมาเถิงบ้านจายตุ๊กตะดังอั้นแล้ว ก็แสวงหาเครื่องไม้ครัวเรือน เปื้อจักกระตำปลูกสร้างด้วยไม้และคา กระตำแป๋งอยู่ตุ๊กวันบ่ขาด บ่นานเต้าใด ส่วนเฮือนจายตุ๊กตะก็สำเร็จเสร็จเมี้ยนบัวละมวลดีงามเรียบร้อยแล้ว เขาตังสองผัวเมียก็มาเล็งแลดูก็เป๋นอันเปิงอกเปิงใจ๋ต๋นยิ่งนัก เมื่อนั้นศาลาก็จักปิ๊กปอกคืนเมือสู่เกหะหอเฮือนแห่งต๋น ส่วนจายตุ๊กตะสองผัวเมียก็มากึ๊ด ล่ำเปิงในใจ๋ต๋นว่า เป๋นดีตอบแตนบุญคุณ ด้วยน้ำบ่าป่าแรงของศาลา ก็หื้อ กระจ่างแถม หื้อสลา เพิ่มเติมเป๋นนึ่งเต้า กหาปณะ เป๋นกำว่าอั้น สลาก็มีความยินดีมากนัก แล้วสลาก็ได้อำลาจายตุ๊กตะ ในตุ๊ก จายตุ๊กตะ แต่วันนั้นก็ เมือลอดเมืองเถิงบ้านจองของต๋นก็มีวันนั้นแล ส่วนตุ๊กตะตังสองผัวเมียก็ปรึกษาหารือกั๋นว่า บัดนี้หอเรือนแห่งเฮาก็แป๋งแล้ว บัวละมวลดีงาม ก็กล่าวเซิ่งเมียแห่งต๋นว่า เฮาควรดีกระตำบุญ หื้อเป๋นสิริมงคลแก่เคหะหอเรือนแห่งเฮาเต๊อะ ลาว่าดังอั้นแล้ว ก็หามื้อจันทร์วันดี จยดิถี อันล้ำเลิศประเสริฐยิ่งกว่าวันและยามตังหลาย ก็จึงได้ไปนิมันตนาพระพุทธเจ้าและอรหันตาเจ้าตังหลายในเจตวนาราม และพร้อมแล้วคนตังหลายมาประชุมจุมนุมกั๋นในเกหะหอเรือนของเฮาแล้ว หื้อข้าวน้ำโภชนะอาหารถวายเป๋นตาน แต่ถวายเป๋นตานแด่พระพุทธเจ้าและอรหันตาสาวกะเจ้าตังหลายดังอั้น ก็อาจจักเป๋นกูณ เป๋นประโยชนะ และเป๋นสิริมังคละอันล้ำเลิศ ในสันฐานตี้อยู่ตี้กิ๋น คือเคหสถานของเฮาไปนาจะแล เมื่อมีจายตุ๊กตะได้ยินกำผัวแห่งต๋นกล่าวดังอั้น ก็มีความอภิรมย์จมจื้นยินดีมากนัก ก็ปากั๋นตกแต่งอันดายังข้าวน้ำโภชนะอาหาร พร้อมด้วยไตยวัตถุในวันนั้นแล้ว ก็มีข้าวตอกดอกไม้ลำเตียนเข้าไปสู่สำนักพระพุทธเจ้า อันสถิตสำราญอยู่ยังป่าเจตวนารามกั๋น ไปรอดไปเถิงแล้ว ก็นั่งอยู่ตี้ควรแห่งต๋นแล้ว ก็ยออัญจุลีกราบไหว้พระพุทธเจ้า ขออาราธนา นิมันตนา พระพุทธเจ้าพร้อมด้วยอรหันตาเจ้า จุต๋นจุองค์ว่า บัดนี้ผู้ข้าขอนิมนต์ ขอนิมันตนาพระพุทธเจ้า นาไปฉันจังหารในเกหะของ เกหะหอเรือนแห่งผู้ข้าในวันพูกอันแด่เต๊อะ เมื่อนั้นพระพุทธเจ้าฮับเอากิจจะนิมนต์แห่งจายตุ๊กตะผู้นั้นแล้ว จายตุ๊กตะก็รีบกราบอำลาเมือสู่ตี้อยู่แห่งต๋นก็มีแล กั๋นพระพุทธเจ้า กั๋นพระพุทธเจ้าและพระ และอันพระพุทธเจ้าพร้อมด้วยพระอรหันตา ต๋นแล้วก็เสด็จมารอดมาเถิงยังเกหะบ้านเรือนของตุ๊กตะตังสองผัวเมียแล้วก็นั่งอยู่เหนืออาสนะ ตุ๊กตะสองผัวเมียก็กราบไหว้สา พร้อมด้วยหมู่คนตังหลาย ตี้ได้มาร่วมอนุโมทนาตานนา แล้วจายตุ๊กตะก็จัดแจ๋งแต่งดา ยังข้าวน้ำโภชนาอาหารมาถวายเป๋นตานแก่พระพุทธเจ้า พร้อมด้วยหมู่อรหันตาเจ้าจุพระองค์ แล้วก็แต่งดายังข้าวน้ำโภชนะอาหารมาเลี้ยง มาสู่หมู่คนตังหลาย กั๋นว่าต้อนฮับเลี้ยงดูหื้ออิ่มหนำเมี้ยนแล้ว พระพุทธเจ้าพร้อมด้วย พร้อมอรหันตาเจ้าจุต๋นจุองค์ ก็อนุโมทนาตาน กล่าวเป๋นคาถาว่า อิทะ กุณัง สัพพะโลกัง อุปัทวันนัง มหาลาภัง อายุวัณณัง ตานะกัมมัง ปุญญัง สีลัง มัยหัง รักขันตุ สัพพะตา ดังนี้ขอหื้อสูเจ้าตังหลาย ดังนี้ขอหื้อสูเจ้าตังหลาย จุ่งปราศจากสัพพะโรคา อุปัทวะ อันตราย ภัยตังหลายตังมวล หื้อมีแต่ลาภะสักก๋าน มีโจคมีชัย ด้วยเตจะอานุภาวะ ตานะปารมี ศีละปารมี จุ่งหื้อบังเกิดแก่ต้านตังหลาย ตุ๊กเมื่อเต๊อะ แล้วพระพุทธเจ้าและอรหันตาเจ้าตังหลายก็เสด็จเมือสู่สำนักคือป่าเจตวันอาราม ก็มีวันนั้นแล รัตติยา ในเมื่อกลางคืนนั้น ยังมีคนเฒ่าชราผู้นึ่งมาเข้านิมิตกำฝันมาบอกยังมนต์อันวิเศษหื้อแก่จายตุ๊กตะผู้อันนั้นด้วยกำว่า ปุณณะ กำว่า ปุทธัง ตัตตะ รัตตะนัง ปา กะลัง ยัง ธัมมรัตนัง อัมหากัง สะระณัง คัจฉามิ สังฆัง สัตตะ รัตนัง ปา กะลัง สะระณัง คัจฉามิ สุระระมะ มะโน พุทธายะ ดังนี้ แม่นว่าปุคคละหญิงจายผู้ใดบังเกิดยังพยาธิโรคาอันใดก็ดี เกิดว่าเป๋นเคราะห์ เป๋นเกณฑ์อุบาทว์อันใดก็ดี กั๋นจักหื้ออยู่วุฒิจ๋ำเริญ สุขสำราญบานใจ๋ หื้อเกิดเป๋นพละ เกิดเป๋นมังคละแก่คนและสัตว์ตัง และสัตว์ของเลี้ยง และเกิด และตี้อยู่อาศัย คือเกหะหอเรือนนางก็ดี หื้อตั้งต๋นอยู่ในศีลห้า ศีลแปด ด้วยสัจจะวาจา ขอหื้อขงขวาย อาหารน้ำขมิ้นส้มปล่อยตั้งไว้แล้ว เอามนต์คาถาดวงประเสริฐ เสกน้ำส้มปล่อยแล้ว เอาสระเกล้าดำนะหัว และประพรมเกหาเรือนหอตี้อยู่ ตี้นอน พระไพคนตังหลายและสัตว์ของเลี้ยง ก็จักปลอด ป๊นเสียยังสัพพะภัยตังหลายตังมวล บ่สงสัยจะแล เมื่อจายตุ๊กตะจดจ๋ำเอาไว้หื้อขึ้นใจ๋ แล้วก็ได้สัจจะสังวาสสวดธิยายตุ๊กค่ำเจ๊าคืนวันบ่ขาด ในหอเรือนแห่งต ลนะ ก็บังเกิดมั่งมูลนะ ตุ้นเต้า ด้วยโภคสัมปัตติ เข้าของเงินนะคำนะ มากนัก และก๋ำจัดเสียยังเสนียดจังไร มีแต่ลาภะสักก๋าน บ่อยากจะแล เตนะ วุตตัง เหตุดังอั้น ปุคคละหญิงจายฝูงใด จักกระตำบุญหื้อตาน ยังเคหะหอเฮือนแห่งต๋น หื้ออยู่วุฒิสวัสดี ป๊นจากภัยยะกังวล อันตรายตังหลายตังมวล ควรนิมันตนา ภิกขุสังฆเจ้า เอาธรรมอันจื้อว่ามหาทิพพมูลผูกอันนี้ไปเตสนายังเกหะหอเฮือนแห่งต๋น เหมือนดังจายตุ๊กตาตังสองผัวเมียได้กระตำบุญ ได้กระตำมาแต่ไปหลัง ก็จักป๊นจาก ก็จักปันอุดมสมฤทธีจุเยื่องจุประก๋าน บ่อยากจะแล กิริยาอันสังวรรณนา จ๋าฮ้องเหตุธรรมมหานิพพะ ธรรมมหาทิพพมนต์ผูกต๋นก็บังคมสมเร็จเสด็จ อันนี้นะ ธรรมนี้อาจจะว่าแล้วเราก็ต้องเอามาพิจารณาว่า เอ๊ะ จายตุ๊กตานี่นะ มันไปได้หายคำนะจากตี้ไหนมาเนี่ย อันนี้ก็ อันนี้เรียกว่ามันก็ด้วยก๋านทำบุญเนี่ย เขาก็ไปขอเข้าของอะหยังต่างๆ ได้มา แล้วเขาก็มาแบ่งกิ๋นส่วนนึ่ง แล้วก็เอาตานเสียส่วนนึ่งนะ ตานแก่พระภิกษุสามเณรนะ ผู้เป๋น ในธรรมเนี่ยเปิ้นว่า ผู้เป๋นพระอรหันต์นะ แล้วก็เนี่ยมันทำอย่างนี้บ่อยๆ นะ มันก็มีนะ สิ่งตี้มีมาจ้วยนะ ก็คือคนเฒ่าเนี่ย มาเข้านิมิตฝันว่า หื้อไปเลียบดูตังขอบบ้านแห่งต๋นนั่นนะ ใก้ๆ บ้านแห่งต๋นนั่นนะ ก็จะมีรูนะ มีรูแล้วก็นะ มีไหอยู่ มีรูแล้วก็หื้อขุดไปนะ หื้อขุดไปต๋ามรูนั้นนะ แล้วก็เมื่อนะ รุ่งเจ๊ามาแล้วเนี่ย จายตุ๊กตานั้นมันก็ไปได้ไม้เลี่ยมแล้วก็ไปขุดนะ ไปเลียบตังบ้านนะ ไปหันรูอย่างตี้ความฝันตี้มันเข้าฝันนะ ก็ไปได้ไหคำเนี่ยมาแล้ว ก็เลยเอามายังตี้อยู่เคหสถานตี้อยู่ของต๋นแล้ว แล้วก็เรียกเมียมันมาดู แล้วก็เปิดดูก็เป๋นคำน่ะ ก็เป๋นคำตังมวลนะ แล้วก็ถามผัวมันว่า เอ๊ะ สูไปได้อย่างใดเนี่ย ไปได้ไหคำมันได้อย่างใดนะ มันก็บอกว่า เอ๊ะ มันเข้านิมิต เข้าศาลามาบอกหื้ออย่างนั้นอย่างนั้น แล้วก็จ๋ำกำฝันตี้มันนะได้มาบอกนั้น แล้วก็ไปเซาะหารูนั้น ก็ไปขุดใส่ ก็ไปได้ไหคำนี่แหละ ก็แล้วก็ว่า เอ๊ะ มันเป๋นเพราะบุญของเรา มันว่าบุญของเราเนี่ย ตี้เราเนี่ยหื้อตานเนี่ย ได้ คือว่าได้เข้าของมาแล้วก็แบ่งตานส่วนนึ่ง แบ่งกิ๋นส่วนนึ่งนี่แหละ ก็มีคนสงสารนะหยัง อันนี้ก็เลยได้ไหคำขึ้นมา อันนี้จะว่าแล้วนี่ เฮานึกดูแล้วเนี่ย คนเฮานี่บางทีก็ นะ จะเฮาตี้สังเกตดูเนี่ย ปัจจุบันนี่แหละ นะ คนเนี่ยตี้เป๋นป้อเป๋นแม่ นะ ผู้เฒ่าผู้แก่ เปิ้นมีความ นะ คนสมัยนะ คนสมัยเก่าเปิ้นมีความคิดนะ เปิ้นฮู้จักเก็บหอมรอมริบ นะ ตี้อยู่ตี้อาศัยอะหยัง นะ อันนี้เปิ้นก็บ่ใจ้ขายกั๋นมั่วๆ นะ เปิ้นก็เอาคล้ายๆ กับห่วงลูกห่วงหลานไว้อยู่เนี่ย เปิ้นก็เป๋นคนตี้มีความคิดเนี่ย ห่วงลูกห่วงหลานไว้ เนี่ย อันนี้แล้ว อันนี้จะว่าแล้วก็เอาปัจจุบันนี้ว่านั่นน่ะนะ ในเมื่อห่วงลูกห่วงหลานเนี่ย แล้วก็ถ้าลูกหลานตั้งอยู่ในทิฏฐธรรมิกถประโยชน์นะ ประโยชน์ในปัจจุบันนี้นะ คือ หนึ่ง ขยัน สอง เรียก สอง ขยันแล้วก็อารักขะ อุ อะ คืออารักขะ รู้จักรักษา กะ นะ กัลยา มีเพื่อนตี้ดีงาม และก็สะเนี่ย สัมมชีวิตา ใจ๊จ่ายบ่ฟุ่มเฟือยนัก บ่ฝืดเฟือง บ่ฝืดเคืองนักเนี่ย ใจ๊จ่ายต๋ามมีต๋ามได้ของตั๋วเองเนี่ย เฮาตั้งอยู่ในประโยชน์ปัจจุบันเนี่ย เฮาก็จะต้องมีเงินมีทองเนี่ย มีเข้าของสมบัติได้อยู่ บ่ต้องว่าไอ้เนี่ยมายังจายตุ๊กตานี่มัน เปิ้นมีคนเฒ่าเปิ้นมาจ้วยเนี่ย เปิ้นมาเข้ากับฝันนี่นะ แต่ว่าอันนี้ละมันบ่ต้องเอาความเป๋นจริงเลยนะ เอาความเป๋นจริงคือ นะ ป้อแม่เฮาก็ นะ เปิ้นก็มีความห่วงลูกห่วงหลานนะ อย่างต่างๆ เนี่ย แล้วลูกหลานนะจะต้องตั้งตั๋วอย่างใดเนี่ย ตั้งตั๋วอยู่ในอัตถะประโยชน์ คือประโยชน์ในภพนี้จะต้องเป๋นคนตี้หมั่นขยัน อุตสาหะนะ อุ เนี่ย อุตสาหะนะ ขยันหมั่นเพียร แล้วก็อะ นะ คืออารักขะ คือก๋านรักษา แล้วก็มีกะ มีกัลยา มีเพื่อนตี้ดีนี่นะ เพื่อนตี้งามเนี่ย จักจวนไปในตางตี้ดี บ่ได้จักจวนไปในตางตี้เสียหายเนี่ย อันนี้เรียกว่ากะ กัลยาณมิตรตาเนี่ย และสะ สะก็คือสัมมชีวิตา ใจ๊จ่ายปอสมควร บ่ฝืดเคืองนัก บ่ฟุ่มเฟือยนักเนี่ย ปออยู่ปอกิ๋นเนี่ย เนี่ยเรียกว่า ถ้ามีคาถาอย่างเนี้ย เปิ้นว่าคาถาเศรษฐี อุอะกะสะเนี่ย อุอะกะสะเนี่ย ถ้าเฮาเอามาใจ๊ก็จะได้ตั้งตนอยู่นะ เป๋นคนตี้มีฐานะอยู่ได้ เนี่ย บ่าเดี่ยวนี้นะ คนเฮานี่ก็ ถ้าเฮามาตั้งตนอยู่ในเนี่ย ประโยชน์ในปัจจุบันนี้นะ ตี้เฮาจะพึงได้พึงถึงนั่นนะ ก็ต้องมีอุอะกะสะนี่แหละนะ แล้วประโยชน์ตี้จะนั้นต่อไปเนี่ย อย่างตุ๊กตานี่นะ มันก็มี เปิ้นก็ได้ทำบุญนะ ทำบุญนะ พระอรหันต์เปิ้นนะ เดินบิณฑบาตเนี่ย ก็เขาก็ใส่บาตรเนี่ย เขาก็ทำบุญเนี่ย เนี่ย อันนี้ปุญญังเนี่ย ปุญญังเนี่ย เรียกว่ามีศรัทธาแล้วก็มีนะ ก๋านกระทำบุญเนี่ยนะ ก๋านกระทำบุญหื้อตานเนี่ยนะ เขามีศรัทธาเนี่ยนะ ด้วยบุญนะ ด้วยผลบุญของเขาเนี่ย ก็จึงมีเนี่ย มันก็มีสิ่งตี้มีผู้มาจ้วยมาหยัง มาอุดหนุนหยัง มาค้ำจุนหยังเนี่ย อันนี้เพราะว่ามันมีศรัทธาแล้วก็มีศีลนะ ตั้งอยู่ในศีลนะ แล้วก็มีความนะ ได้ยินได้ฟัง มีความเสียสละ แล้วก็มีปัญญาใคร่ครวญนะ นี่เรียกว่าสิ่งที่จะนะ มันหมุนเวียนมาตางภายหลังนี่แหละ ก็คือมีศรัทธา มีศีล มีหิริ ความละอายต่อบาป มีโอตตัปปะ ความเกรงกลัวต่อบาป เป็นผู้ที่ได้ยินได้ฟังมามาก เป็นผู้ที่ศึกษาเล่าเรียนมามาก เป็นผู้มีจาคะ มีความเสียสละ เป็นผู้ที่มีปัญญาเนี่ย อันนี้เรียกว่าอริยทรัพย์ ทรัพย์ภายหน้าที่มันจะหมุนมาอย่างแน่ใจ ตุ๊กตานี่ จะว่าแล้วเนี่ย ปัจจุบันนี้เขาก็ตั้งตั๋วได้แล้ว เนี่ย เขาก็ตั้งตั๋วได้แล้ว มีบ้าน มีตี้อยู่อาศัย บ่ได้อยู่กับติดดิน อยู่กับปลวกกับมดกับแมงอะหยังได้แล้ว เขาก็สร้างเฮือนหออะหยังหื้อมันดีงามขึ้นมาได้ อันนี้เพราะว่าเขามีไอ้สิ่งที่สนับสนุนของเขานั่นแหละ อันนี้มีสัมปรายิกัตถประโยชน์ ประโยชน์ตี้จะหมุนขึ้นมา ตี้จะหื้อเขามีหอเฮือนนะอย่างดี ตี้อยู่ตี้อาศัยดี บ่าเดี่ยวนี้นะ ถ้าเฮามีเนี่ย อริยทรัพย์เนี่ย ทรัพย์ตี้จะหมุนมาตังหน้านี่ มันก็อย่างว่านี่แหละ มันก็ต้องหื้อเป๋นไปอย่างตี้เขาเนี่ย เขามีเข้าของเงินทองแล้ว เขาก็กึ๊ดตี้จะสร้างบุญสร้างกุศลนะอย่างต่อไปในภายภาคหน้า อันนี้เป๋นสัมปรายิกัตถประโยชน์ ประโยชน์ในภายภาคหน้า และปรมัตถประโยชน์นะ ประโยชน์อย่างยอดเนี่ย ประโยชน์อย่างสูงสุดนี่เปิ้นว่าก็คือนิพพานนะ นิพพานเนี่ย เฮาจะเข้าถึงนิพพานได้อย่างใดเนี่ย เข้าถึงนิพพานนะ ความดับตุ๊กข์ ความป๊นตุ๊กข์เนี่ยได้อย่างใดเนี่ย ก็ต้องนะศึกษาว่า เอ มันต้องรู้นะ ต้องรู้ รู้หลักของอริยสัจสี่เนี่ย รู้ทุกข์ รู้เหตุเกิดของทุกข์ รู้ความดับทุกข์ รู้ข้อที่จะปฏิบัติให้ถึงความดับทุกข์ เนี่ย เราจะต้องมีความรู้ ประโยชน์ในภายที่จะถึงนั่นก็คือมรรคผลนิพพานนะ อันนี้เปิ้นว่า คือต้องมี ต้องรู้อริยสัจ คือรู้ทุกข์ รู้เหตุของทุกข์ รู้ความดับทุกข์ รู้ข้อที่จะปฏิบัติให้ถึงความดับทุกข์ อันนี้ก็จะเข้าถึงประโยชน์อย่างยอด คือพระนิพพานได้เนี่ย อันนี้นะ อันนี้ประโยชน์อย่างยอดนะ คือความดับทุกข์ ความป๊นทุกข์ แต่ผู้ใดเข้าถึงขั้นโสดาแล้วก็จะขึ้นไปต๋ามลำดับแล้ว โสดา สกิทาคา อนาคา อรหันตาเนี่ย อรหันตาก็คือสูงสุดแล้วเนี่ย เป๋นผู้ตี้ถึงจุดหมายปลายทางคือพระนิพพานเนี่ย อันนี้เราจะทำ จะตันอย่างใด จะต้องหื้อเข้าถึงประโยชน์ใน อย่างยอดเนี่ยนะ ก็คือ นะ ต้องศึกษาหื้อฮู้จักอริยสัจ อริยทรัพย์เนี่ยนะ ทรัพย์ภายในนะ อริยทรัพย์ ทรัพย์ภายในคือ จะว่าแล้วก็คือเนี่ย ฮู้จักทุกข์ ฮู้จักเหตุของทุกข์ ฮู้จักความดับทุกข์ ฮู้จักข้อตี้ปฏิบัติหื้อเถิงความดับทุกข์ อันนี้เรียกว่าฮู้อริยสัจสี่นะ ความจริงมันอย่างเนี้ย ฮู้ทุกข์ ฮู้เหตุของทุกข์ ฮู้ความดับทุกข์ ฮู้ข้อตี้จะปฏิบัติหื้อเถิงความดับทุกข์ อันนี้เรียกว่า เปิ้นว่ามีแต่วิชชา วิชชานะ บ่ใจ้มีอวิชชา เนี่ย อันนี้ก็จะทำหื้อเฮาได้พ้นจากทุกข์ ดับทุกข์ได้เนี่ย อันนี้เป๋นสัมปรายิกัตถประโยชน์ ประโยชน์อย่างยอดนะ คือพระนิพพานเนี่ย อันนี้แต่ว่าเฮาจะไปปฏิเสธนะ ไปปฏิเสธว่าพระนิพพานอย่างนั้นอย่างนี้ มันไปปฏิเสธ มันก็เรียกว่ามันเป๋นไอ้ความตี้บ่ถูก ไปปฏิเสธ มันมีอยู่ของสิ่งตี้มีอยู่นั่นแหละ ประโยชน์นะ ปัจจุบันนี้ ประโยชน์ในภายภาคหน้า ประโยชน์อย่างยอดคือพระนิพพาน อันนี้เป๋น จะว่าแล้วก็เป๋นโลกุตตรธรรมนะ พระนิพพานเป๋นโลกุตตรธรรมนะ ธรรมตี้จะป๊นจากทุกข์ บ่ต้องมาเวียนว่ายต๋ายเกิด บ่ต้องมานั้น อันนี้เฮาก็ต้องเอามาพิจารณา เฮาบางทีก็ เอ๊ะ คนเฮามันก็นั้นอยู่นะ อย่างเนี่ย บางทีบ่าเดี่ยวนี้มันก็มีนะ ไอ้ต้านพระครูมหาไสวเนี่ย แกก็ บางทีแกก็โทรมาเป๋นบางครั้งอยู่ แต่ก็ว่าอย่างใดก็ไปอยู่ตางนอกประเทศ ต่างประเทศแล้วเนี่ย บ่าเดี่ยวนี้เฮาก็ยัง ต้านมหาลำไพเนี่ย แกก็นั้นอยู่นะ แกก็จั้งโทรมาเป๋นว่างเป๋นคราวอยู่ แล้วก็ว่าจะหื้อคนนะ ศรีลังกาเนี่ย มาแล้วไปศรีลังกาเนี่ย แกเอารถไปส่งตี้พิพิธภัณฑ์นะของศรีลังกา โอ้ ไปดูไปหยังแล้วเนี่ย ไปแอ่วบ้านไปหยังเปิ้น เปิ้นก็เอารถของเปิ้นน่ะไปส่ง เพราะว่าเจ้าอาวาสตี้วัดนั้นเปิ้นคงจะบอกหื้อเอาไปส่งผู้ตี้มาเยี่ยมเยียนนะ เฮาก็ได้ไปดูไปหยังพิพิธภัณฑ์หยังต่างๆ เนี่ย ไปบ้านของเขาแล้วก็ ไปหันบ้านของเปิ้นก็ เปิ้นไปหันก่อนเนี่ย ก่อนตี้มันจักดึงหน้าต่างเลยนะ ไปหันแล้ว เอ ว่าขอก่อนได้สักอันจะได้ก่อ เอามาเป๋นตั๋วอย่าง เปิ้นก็เอาหื้อมาเนี่ย เปิ้นเอาหื้อมา เมื่อลูนเฮาก็เอามาใส่หอธรรมเฮาเนี่ย เฮาก็เอามาได้พอดีนะ ก็ได้เอา ว่าจะหื้อ เปิ้นจะเอามาหื้อ แต่ว่าเมื่อลูนกับมหาลำไพเปิ้นก็ไปซื้อ ไปเอาตี้ไหนบ่ฮู้นะ เปิ้นเอามาหื้อ เอาฝากมหาไสวมาตี้วัด ขึ้นมาพักอยู่ดอยสุเตพ เฮาก็ไปเอามา ก่อนนะตี้จะใส่หน้าต่างเนี่ย หน้าต่างไอ้ของไอ้หอธรรมนี่แหละ โดยมากไอ้ก่อนตี้จะสำหรับดึงหน้าต่างนี่มัน จะว่าแล้วบางทีก็ไปเซาะหาแล้วล่ะ มันก็คงบ่มีนะ ตางเฮามันมีตางปู๊นน่ะ ตางประเทศอังกฤษปู๊นแหละ ตางประเทศศรีลังกาเปิ้นยังใจ๊อยู่ เปิ้นยังซื้อมาใส่หน้าต่างโฮงพยาบาลกาหยังกาของเปิ้น แล้วก็พอดีเปิ้นก็หามาแล้วเอาฝากต้านพระครูปริยัติมา เอามา ก็เลยขึ้นไปเอาตี้ดอยสุเตพนะ วันนี้ก็ได้เวลาแล้ว ก็ขออนุโมทนากับท่านพระครูวิศวัตร และท่านพระครูปริยัติ และท่านผู้ฟังทั้งหลาย ก็ขอให้มีความสุขความเจริญโดยทั่วหน้ากั๋น ขออนุโมทนา